아이언씨 제가 지금 무슨 말 하는지 한번 맞춰주세요 네? 오예 신나는건가요? 에이 아니에요 요즘 줄임말이 유행이라서 저도 마마무의 노래를 인용해봤는데 5위는 감탄사가 절로 나는 분들이죠 마마무의 실력 폭발 비주얼도 폭발 5위는 마마무의 음 오 오 예 눈 잡은 마마무의 음 오 오 예 무대 마마무의 음 오 오 예 방탄소년단 hin급한 커피들 달 맞지 눈빛 반짝떠지는 기쁨 살짝 떠오르는 내 하루에 카페인이지 카페인 둘이 랩 랩 랩 아니 그 마마무랑 단체 채팅방도 만들었다 이런 얘기도 들었어요 단체 그때는 처음 만들었을 때 하다가 요즘 바빠서 많이 못했는데 개인적으로 연락하고 지내고 있습니다 아 진짜 누구랑 제일 친해요? 슬기 씨는? 저요 다 친한데 휘인 씨랑 문자도 많이 해요 노래 잘하는 친구? 네 노래 잘하는 친구 다 잘하고 아 언니 그분이랑 신나잖아요 아 바뀌었어요 이번에 어떤 거죠? 이거예요? 안무가? 아 그거예요? 거기서 아이린 언니와 친하시잖아요 친구죠? 친구죠 이렇게 본방, 아 본방이 아니라 첫방 전날에 연락을 해서 오 이제 응원을 해주셨는데 너무 잘 되고 또 막 1위도 하고 그래서 진짜 너무 기쁘더라고요 저도 저는 슬기 양 알죠? 슬기 양 레드벨벳 슬기 양이 저희가 뭘 영상이 올라오거나 저희가 컴백을 하거나 노래가 나오거나 항상 모니터를 해줘요 맞아요 맞아요 저한테 문자를 해줘요 언니 너무 잘 보고 있다고 저희도 모니터 굉장히 많이 하고 진짜요 레드벨벳 사랑해요 저희는 여기까지입니다 bodies 각각 종료 마ethedic, I've got it 마ethedic, I've gotta I got it I'm hock up! I've been my man! Yeah! I've been my man! If I could go back Just for a night I would see the future and I'd make it all right Oh darling, if life was a movie, I'd hit rewind Imagine if I knew how to turn back time I'd hit Because I'd like to see what happened I'd like to see what I thought I'd like to hear who I wanted I'd like to hear what I was thinking My whole team is cheering Somebody could be with us I'm not going to leave yet I would like to talk to some of you Let's get started 무대부터 만나볼까요? 뮤직 에큐! 뮤직 에큐! 대부 Doo Fel Lindsey 뮤직 에큐! gnap 셨 awake την 여태인 가에 번호 세인다 여기가 왕관 램헤 씨 derecho 아아아아아아아 자 고매도 어둠이 신동생 고맙은 인기 해 왕관 왕관 너미 너미 잘 한 손 엄더 dead 아르바이트 같은 키더 하일러 키랄드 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 에이! 깐털! 그가 와아아아아아아아 아 어 Take it slow 요즘 들어 남자다운 척인 건데 어쩜 아직 어려 동생일 뿐 이랬잖아 설마 넌 갑자기 어른스런 이 말투 귀여운 분위기만이 상했죠 넌 늘 이런 내가 싫겠지만 어리게만 보이는 걸 난 잊지마 사실 말이야 싫지 않아 왜 싶어만 나를 그런 눈으로 바라봐 또 나의 한숨 말 쉽게 맘 안 여는 사랑 천천히 와줘 날 더 지켜줘 아직 난 벗긴 나 Take it slow 자꾸 마주치는 네 눈빛에 baby baby 뭔지 아쉽게 다 채워라 고개를 숙여봐도 너의 백끝에 맘이 설레 또 두근대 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 네 밤이 조금씩 내게로 천천히 한 걸음 걸음 가까워지잖아 숨길 수 없어진 내 맘 걸음 네 일단 레드벨벳 분들과 함께 이렇게 1위 후보에 올라서 너무 좋고요 또 감사드립니다 앞으로도 열심히 하겠습니다 네 저희도 정말 좋아하는 맘멈 선배님들과 함께 이렇게 1위 후보에 오른 것만으로도 정말 영광이고요 저희도 앞으로 열심히 하는 레드벨벳 되겠습니다 감사합니다 네 보검씨가 기대하는 두 팀의 무대는 모두모두 놓치지 말고 네 조금만 기다려 네 보검씨가 기대하는 두 팀의 무대는 모두모두 놓치지 말고 네 조금만 기다려 네 보검씨가 기대하는 두 팀의 무대는 모두모두 놓치지 말고 네 조금만 기다려 지금 우리 여기 같은 시간 속에 때론 힘겨운 눈물도 흐르지만 혹시 친한 걸그룹들이 있나요? 저 같은 경우는 마마무 선배님 다 친한데 특히 연락을 자주 하는 언니는 문별씨 다른 분들은 또 생각나는 분은요? 아니면 꼭 마마무 선배님 마마무 분들이랑 친하고 아이린씨는요? 저도 마마무의 솔라랑 솔라씨 행복하게 좀 얘기해 주세요 솔라씨 솔라씨랑 알겠습니다 날 날 날 날 그대여 이름만 불러봐도 맘이 벅채요 눈 더 더 더 크게 돼요 널 가득 안고 싶고 그래요 아 응 아 아 아 아 2010년 뱅뱅을 낼 수 있는 뱅뱅 프랜싱 리뷰같은 뱅뱅적 하모니를 보여주는 나노빅 추상 이 뱅뱅 이 뱅뱅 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 라itzer 뱅뱅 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 리퍼뱅 뱅뱅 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 나의 주장을 세트 헨벅 트위스트 헨벅 하늘이 더는 위로에서 멈출 수가 없잖아 없던 안녕하세요 어서와 오세요 우선 우선의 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 어떤 한 해였는지? 올 2016년은 저희가 처음 1위도 하고 처음 단독콘서트도 열게 되도록 몬에 행복이 내려와 안녕하세요 너무 멋있어 강려가구구나 우리 팀도 친한 팀이 레드벨벳 밖에 없어가지고 처음 데뷔 초에 너무 친해지고 싶어서 서로 딱 사니발 주차를 했는데 서로 문 열고 번호 교환을 레디벨벳 시장은 말이었네요 그 땡이 번호 교환했네요 다들 어린데 뭔가 딱 우리 나이대 맞아 리더 언니는 나이고 이제 조금 더 자유로워져서 우리끼리 원래는 11시까지 통금이 있었는데 돈이 그냥 맞아 통금이 있었어 언니 저 들어가요 방에서 처음으로 만났는데 만나서 이제 한 잔을 했지 이제 성인이니까 성인이니까 한 잔을 했는데 갑자기 막 언니 저 지금 가봐야 될 것 같아 왜 그래 벌써 11시가 타러 벌써 11시가 타러 오 잘가서 이제 놀 시간인데 딱 11시인 거야 힘들어 하트 하트 나왔습니다 귀엽다 아 이렇게 밝히면 내게 와줘요 어서 안아줘요 꽃이 비처럼 내리는 길을 같이 걸어요 아무 말 안고 보아도 좋아요 그대와 함께 와 와 너에게 반납할게 여기 다치는 하늘로 비까지 올라가네 뒤에서 님이 끊어놔서 그냥 올라타는데 부릉부릉 이런 분위기 I like this 와 와 와 와 역시 내가 내려 눈물도 흐르고 네가 더 그리워져 주체할 수 없이 내일은 잊을 거라고 괜찮아 괜찮아 하면 잠을 정해도 난 눈물만 변함없이 말할 것 같으면 바로 말할 것 같으면 자신감 있는 여자 바로 말할 것 같으면 자신감 있는 여자 이런 내 맘 알고는 있는지 자꾸는 생각만 나고 어딜 봐야 돼 나로 말할 것 같으면 느낌의 너 여자 눈을 뜨면 달콤한 햇살 싱그러운 fruit 향 흐르고 모카라떼 가득 담아 작은 테라스에 앉아 귀를 기울이면 들여오는 스위트한 멜로디 그대 미소를 닮은 것 같아 나도 몰래 스며드는 내 하루의 설레임들을 느껴보죠 하루하루 달인 흔들끼리 너네벅한 꿈을 나로 말할 것 같으면 말할 것 같으면 손을 찔러 나로 말할 것 같으면 말할 것 같으면 말할 것 같으면 셀피쉬 셀피쉬 감사합니다 맞아요 셀피쉬 셀피쉬 문별 언니와 작업을 했던 곡입니다 너무 귀여워요 언니가 너무 잘 챙겨주고 노래도 너무 좋아가지고 많이 좋아해주셔서 감사합니다 너무 예쁘게 나왔습니다 둘이 친하고 편하고 너무 편하고 재밌었어요 그래서 그게 더 예쁘게 나왔던 것 같아요 한신 한신 찍으러 다닐 때마다 너무 재밌었어요 오락실 수 없었죠 오락실 수 없었죠 처음으로 그리니 즐거웠어요 제 사랑으로 다녀오는 넌 뭔가 넌 달라 내 주위에 흔한 남자들과 눈빛 그 말투 날 너가 되게 만들어 걸음걸이 하나부터 Can we feel my love? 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 한글자막 by 한효정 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 우린 이곡 가졌습니다 헤이! 하면 되죠? 바보 같은 춤! 내 코 입혀준 더 발다리 건 걸음 도 내 말을 듣지 않죠 덤덤덤덤덤덤덤덤 예! 자유다님 느끼는 기분도 넌 때로 떼질 안춰봄 예 오래된 소리와 그 날의 멋진 나 잘가져 귀엽고 롸키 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 롸이 롸키 롸 롸키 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 최신곡 최신곡 불 아 아 아 아 아 아 아 아 나이거 봐 음... 춤 몰라 아아... 이 카드 있어 홀린 듯 날 따라와 모두 환호해 은은해 오오오오 왜요 왜요 I'm gonna be selfish 아직만 나의 wish 위슈위슈 세상의 기준을 맞추게 제 멋대로인게 어울려 어울려 살짝 웃는 너의 밤 너무너무너무 깜짝 놀라지마 그게 바로 너야 주문을 받는 순간 누구든 행복해져 나나나나 나나나나나나 들어 박힌 세상 속에서 뒤들여준 너 매일 마냥 덤덤 날 따라해봐 뭐 더 필요해 Hey girls You got it Oh yeah 넌 본래 자취를 감춘 꿈을 찾아서 달려볼까 더 캐치만 나의 마음 목소리로 마음도 외쳐 Where do we go Where do we go 다음 영상에서 만나요.